พุทธบริษัท เอฟซี แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังตางภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้วได้เมตต๋าเผยแผ่ธรรมะร่วมกั๋นด้วยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านในเฟซบุ๊กตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะสาระธรรมแบบปื๊นบ้านล้านนา อู้จ๋าเตสน์เตสนาแบบกำเมือง หื้อกับทุกท่านได้ฮับฟังกั๋น เปื้อเป๋นก๋านอนุรักษ์ฮักษาภาษาท้องถิ่น กำเมืองถ้าเฮาบ่อู้แล้วใผจะอู้ ธรรมเมืองถ้าตุ๊ลุงบ่เตสน์แล้วใผจะเตสน์ ความจริงมีหลายรูปหลายองค์ตี้เปิ้นเตสน์ อันนี้เอามาอู้เปิงบ่ดายเนาะ วันนี้ได้หันภาพ ได้หันหน้าหันต๋ากั๋นหลังจากตี้ห่างหายไปเมิน เนื่องจากขัดข้องตางเทคนิค วันนี้ตางต้านเจ้า ผอ. ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ก็ได้แก้ไข ได้เข้าสู่ภาวะปกติ ได้อู้ได้จ๋า ได้หันหน้าหันต๋ากั๋นตวยเนาะ โอ้ วันนี้หลายเนาะ เข้ามากั๋นโละโละโละ ตางหน้าจอเฟซบุ๊กไลฟ์ ก็กราบขอบพระคุณและขอบพระคุณทุกท่านเนาะ ตี้ยังบ่ละบ่ลืมตุ๊ลุงเตื้อ ติดต๋ามกั๋นตลอด แต่ว่าผู้เตื้อมันบ่หันหน้าหันต๋า ก็มีประปราย วันนี้ฮู้สึกว่าเข้ามากั๋นหลวงหลาย ก็ดีใจ๋ ขอบพระคุณทุกท่านตวย ตลอดจ๋นต้านผู้อำนวยก๋านสถานีทุกๆ สถานีเนาะ ตี้ได้เมตต๋าอนุเคราะห์ถวายเวลาหื้อกับตางรายก๋าน พร้อมกั๋นนี้ก็ต้องขอประทานอภัย สุมาอภัยตวย บางเตื้อบางวันก็อาจจะเป๋นแห้งหรือห่างหายไป ก็โดยเหตุผล บางเตื้อก็ติดศาสนกิจ บางเตื้อก็ร่างก๋ายบ่ไหว จะพยายามมาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้วันกู้วัน โดยภาระหน้าตี้ในด้านก๋านเผยแผ่ตวย ปะกั๋นวันนี้เวลาก็โวยล่วงเลยมานักแก 10 กว่านาทีเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาปบมาปะ ก้อยมาอู้มาจ๋า ตังตั๊กตายครูบาอาจ๋ารย์ญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตลอดจ๋นตี้ฟังอยู่ตางบ้านตางจองก็ดีเนาะ มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมาร ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นผ่านป๊นไป มาเถิงผูกตี้ 6 ต๋อนตี้ 1 จบไปเมื่อวันก่อนละ วันนี้ก็จะได้ต่อเถิงต๋อนตี้ 2 เป๋นลำดับไป ซึ่งเนื้อหาสาระเรื่องราวในต๋อนก่อนๆ นั้น ก็มาเถิงตี้โพธิสัตว์เจ้า กึ๊ดฮอดกึ๊ดเติง ใค่หันหน้าแม่ ใค่หันหน้าแม่อุ๊ย ก็อยู่ไหนก็นั่งเศร้าเหงาหงอย จ๋นกระทั่งเกษณา ลูกของพญานาคมาหันใส่ก็นึกว่า โอ้ ปี้อยู่ตึงวันตึงวัน สดชื่นแจ่มใส แต่มาหลังๆ นี้ ปี้หยังมาเศร้าสร้อยเหงาหงอย บ่จื้นบ่บาน มีอะหยังกา กาว่าบ่ค่อยจื้นบานกับน้องกา ค่อยห่างค่อยหายกา พอโพธิสัตว์เจ้า สุริยคราชได้ยินจานี้ก็บอกหื้อว่า โอ้ น้องเกษณาเหย ปี้บ่ได้มีใจ๋อิ่มหน่ายก้ายจังหยังในตั๋วน้อง ตี้ปี้ตุ๊กขเวทนาต๋อนนี้ ก็เพราะมีจิตกึ๊ดฮอดกึ๊ดเถิง กึ๊ดเติงหาแม่ กึ๊ดเติงหาแม่อุ๊ย บ่ฮู้ว่าหลังจากพลัดพรากจากกั๋นไปจักเป๋นจาใด ปี้ใค่หันว่าเปิ้นอยู่จาใด กิ๋นจาใด มีอยู่ก่อ กาว่าบ่มี เกษณาได้ยินจาอี้ก็ปลอบประโลม แล้วก็นำปาไปบอกหื้อป้อพญานาค ป้อพญานาคก็บอกว่า โอ้ ลูกยังบ่บอกป้อ ใค่ฮู้ใค่หันหยังก็บอก จากนั้นก็เอาแก้วมณีโจทย์ อันเป๋นแก้ววิเศษ ว่า เออ นี่ ลูกใค่หันหยังผ่อในแก้วนี้ จะหันหมดทั่วโลกจักรวาล ใผอยู่ตี้ไหนใค่หันอะหยัง น้อมจิตรำลึกนึกเถิงอธิษฐานเอาจะหันหมด จากนั้นก็หื้อโพธิสัตว์เจ้าได้น้อมจิตอธิษฐาน โพธิสัตว์เจ้าก็อธิษฐานใค่หันแม่ หันแม่อุ๊ยเป๋นจาใด ก็ปรากฏอยู่ในแก้วหั้นหมด หันกู้สิ่งกู้อย่างว่า เออ เป๋นว่าแม่ไปอยู่อาสรมตวยป้อฤๅษีปู้นนี้ ปิ๊กไปบ้านไปเมืองก็มี อยู่ตวยป้อฤๅษีก็มี ก็คลายความโศกะอาดูรลงไป อยู่ไปบ่เมินบ่นานก็กึ๊ดฮอดกึ๊ดเถิงก็มาผ่อ ผ่อไปผ่อมากึ๊ดหันว่า โอ้ มันได้ยิน มันได้หัน เออ มันได้หันกับตั๋ว อู้อะหยังก็บ่ฮู้ สื่อสารกั๋นก็บ่ได้ สู้เฮาไปหาถ้าจะดี ก็เลยอู้กั๋นจึงเกษณา ร่ำลาป้อพญานาค เพื่อตี้จะไปเยี่ยมไปเยือนไปหาแม่ ป้อพญานาคก็อนุญาตปงปัน ถามเกษณา ลูกจะไปก่อ เกษณาก็บ่ขออนุญาตไปส่งปี้ ไปส่งสามี มอกหื้อมันป๊นป่า ป๊นนี้ไปเถิงเมืองมนุษย์ก็จะปิ๊กละ จากนั้นก็ส่งกั๋นไป โพธิสัตว์เจ้าก็เดินต้าเดินตางไป ไปปบไปปะ บ่ว่าจะเป๋นผียักษ์ผีเย็น ไปปบไปปะอย่างต่างๆ เหล่านั้น จ๋นกระทั่งต๋อนนี้ไปฮับเอาแม่เฒ่า ไปฮับเอาแม่ของตั๋วเก่า คือสลีคำหรือสีคำ ปิ๊กเข้าสู่บ้านสู่เมือง เรื่องราวจะเป๋นจาใด ก็เจียเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮา ตั้งอกตั้งใจ๋ฟังสุริยคราสกุมาร ลำดับก๋านมาเถิงผูกตี้ 6 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังสุริยคราสกุมาร ลำดับก๋านมาเถิงยังผูก 6 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อันว่าคนตังหลายมวลหมู่เขาก็มาจื้นสู่ยินดี ย่ออัญจุลีขาบไหว้ยังเจ้าหน่อไท้ราศี ไขกำดีจะใจ๋ว่าขอเจ้าตี้ไหว้จุ่งอยู่ตี้ข้า แล้วเขาก็เอากั๋นมาเล่นมหรสพปางใหญ่ นับว่าได้ 7 วัน ก๋านเถิง 7 วันมาไขว้ เขาก็เอาขันดอกไม้ไปหา ยังหน่อปุทธาต๋นผ่านแผ้ว ขาบไหว้แล้วเจียรจาว่า ข้าแด่มหาราชเจ้า บ่านี้พญาเฒ่าต๋นเป๋นปู่ อันยังอยู่เสวยเมือง ต๊าวยินเคืองกึ๊ดฮอด ยังเจ้ายอดบุญมี จึงหื้อเสนาบดีผู้ใหญ่ตังไพร่ไตร และเสนาเอากั๋นมา ขาบไหว้ยังพระบาทไท้บุญเรือง ขอเมือเสวยเมืองแตนปู่ หื้อได้อยู่ตี้ข้า ขออย่าโกธาเกียรติใหญ่ ขอจุ่งหื้อใฝ่หันยาว ขอเป๋นดั่งดาวอยู่ฟ้า ส่องโลกลาเมืองคน ขอเอาต๋นไปอยู่ผาสาท เป๋นต๊าวราชเสวยเมืองแด่เต๊อะ ตังสุตวามหาสัตโต ส่วนอันว่ามหาสัตว์เจ้าได้ยินเสนาเก๊ากล่าวเจียรจา จึงไขขีญาตอบถอยว่า ดูราไพร่น้อยและขุนหลวงคนปั้นป่วงเป๋นหมู่ ก้าอันเข้ามาสู่ดงไพร กำอันใดอันสูโอกาส กำอันนั้นเฮาก็หากยินดี เต้าว่าจักหื้อเฮาหนีจากป่ากว้างไปเป๋นเจ้าจ๊างทรงเมือง เตี้ยงจักเคืองใจ๋สู่น้อยใหญ่ตังไพร่ไตรและเสนา ปู่พญาเป๋นเจ้าก็จักหื้อโศกเศร้าขมใจ๋ อยู่ในไพรเถื่อนกว้างเป๋นเปื้อนจ๊างและเสือหมี ยังสุขดีล้ำกว่า สูจุ่งปอกหน้าขึ้นไป จุ่งจักไขบอกกล่าวหื้อปู่เต้าเฮาฟังว่า หลานบ่หวังผาบดาว บ่หวังเป๋นเต้าแตนปู่พญา จักอยู่ดงนาป่ากว้าง เปื้อสืบสร้างปารมีแลนา ว่าอั้นตี้นั้นเสนาและอำมาตย์ได้ยิน เจ้าสุริยคราชเจียรจา ใผบ่หนาตอบได้ เต้าก้มหน้าไว้อยู่ทุกคน อันว่าโพธิสัตว์ต๋น อันผ่านแผ้วอากั๋นกล่าวแล้ว ก็ลาไปสู่ดงไพรป่าไม้ แอ่วเซาะไซ้ไปมา กับป่ากับเตวดา ผู้องอาจและเจ้าน้อยนาฏพรหมเสนา ละหื้อโยธาและอำมาตย์ กึ๊ดโอกาสอยู่ปายหลังก็มีหั้นแลนา อันว่าเสนาและอำมาตย์บ่ได้โอกาสนำไป บ่มีใผจักกึ๊ดป่อง เต้าขึ้นล่องหากั๋น ยินตันใจ๋บ่น้อย จึงเข้าไปหาพระยอดซอยราศี ว่าขอจุ่งผานีผายโผด ขออดโต้ษโตสา ขอจุ่งจ้วยจ๋าบอกกล่าวหื้อเจ้าหน่อเต้าเมือเมืองแด่เต๊อะ ว่าอั้นตี้นั้นเจ้าราศีก็ไขกำดีปงวาดว่า ดูราอำมาตย์ตังหลาย สูจุ่งจักหายกึ๊ดยาก เฮานี้หากจักสอนหื้อพระภูธรหน่อละ ไปเป๋นเจ้าฟ้าเสวยเมืองแลนา อันว่าฝูงประจาหนุ่มเฒ่าตังอำมาตย์เก๊าและเสนาหารเขาเจยบานจะใจ๋ จึงน้อมไหว้พระราศี แล้วก็หนีคืนสู่ยังตี้อยู่ศาลา ก็มีหั้นแลนา กั๋นเถิงวันลุนรุ่งเจ๊า โพธิสัตว์เจ้า ก็เข้าไปสู่ยังตี้อยู่ป้อฤๅษีกระตำวัตรดีอุปัฏฐาก ฤๅษีก็แย้มปากเจียรจา ว่าดูราเจ้าสุริยคราส บัดนี้อำมาตย์และเสนากับมารดาแม่เจ้าเอากั๋นเข้ามาหา เปื้อจักปาเอาเจ้าหื้อปอกเต้าสู่ปาลา หื้อเป๋นพญาต๋นยศใหญ่ เจ้าอย่าได้กึ๊ดกำเบา อย่าได้เอากำหมิ่นสั้น จุ่งผ่อสั้นหันไก๋ หื้อเหมือนพระจันทร์ใสส่องลาดาวล้อมหน้าจิ่งงามต๋า หื้อเหมือนกงกาไหลละลวาด บ่ห่อนขาดน้ำน้อยไหลมา หื้อเหมือนรุกขาไม้ฮ่มกว้างอยู่ตี้ข้างตางไป คนฝูงใดเข้ายั้งจอด หายหิวหอดเย็นมา จุ่งหื้อเหมือนนาวาเฮือใหญ่ ลอยข้ามไต่กงกา เอาญาติกาปี้น้อง ป๊นจากห้องโศกา หื้อเหมือนหมอยาผู้ฉลาด ฮู้พยาธิตังหลาย อันตรายมีหลายหลาก หมอนั้นหากแป๋งยา เปียธิกล้าหายขาด เจ้าพยาธิเจยบาน บัดนี้เสนาหารเปื้อนป๊อง ตังปี้น้องและต๋านาย คนตังหลาย ถ้วนหน้าตังป้อก๊าและเจ้านิคม เขาผารมใคร่ได้ ยังเจ้าหน่อไท้ไว้สืบแตนเมือง เตจะเรืองผาบดาวไปเป๋นเต๊าผาบปารา เจ้าจุ่งไกลกลาจากห้องประเทศต้องดงนา ไปเป๋นพญาเมืองใหญ่ หื้อฝูงไพร่จมบานแด่เต๊อะ ว่าอั้น เมื่อนั้นโพธิสัตว์ต๋นผ่านเผ่า ได้ยินกำป้อเจ้าฤๅษี ไขกำดีอ่อนอ้อย เจ้าบ่ตอบถ้อยไขจ๋า เต้านึกไปมาบ่ปาก แล้วก็พรากลาไป สู่เสนาน้อยหลายแหล่ จึงจักแผ่เจียรจา ว่าดูราเสนาเหย หนุ่มเฒ่า อันว่าพญาเจ้าต๋นปู่ราชากับนางกัญญาจุผู้เขาบ่สู้ยินจาง กูบ่หวังไปเวียงกว้าง บ่หวังเป๋นเจ้าจ๊างนั่งห่อใจ๋ กูเกิดในดงไพรป่ากว้าง จ๋ำเริญใหญ่ในดง บ่ประสงค์จักพรากลาละจากดงนา เยียวว่าพญาเจ้าต๋นเป๋นปู่กับตังหมู่เสนา ไล่กูมาแถมเล่าเตี้ยงโศกเศร้าแดนต๋ายแลนาเปื้อนเหย อันว่าเสนาหารและอำมาตย์ประชาราษฎร์ยิ่งใจ๋ ได้ยินเจ้าบุญผายไขกล่าวฮ้อนพระเผ่าในใจ๋ บ่จ้างไขตอบถ้อยกับเจ้านาฏน้อยตังใด ตี้นั้นเสนาในผู้ฉลาดก็โอกาสวรรณนาว่า ข้าแด่กษัตราหน่อเต๊า ขอจะได้กล่าวกำลังหูคนฟัง ฮ้อนเผาเหตุเจ้ากล่าวจะไขกำอันใดล่วงแล้ว ขอกราดแกล้วสูญหาย ตุ้มพระลายหมาเห่า คนกำเก่าจ้างผิดกั๋น โบราณหันถี่แจ้งจริง กล่าวแสงสืบนำมา ขอเมตตาผายโผดอดงดโต้ษโตสา ขอละดงนาป่ากว้างไปเป๋นเจ้าจ๊างเสวยเมือง บ่หื้อเคืองใจ๋กิ่งห้อย ผู้ข้าน้อย คำอาสาขออาราธนาเมื่อเป๋นเจ้า ปกห่มเกล้าหมู่ประชา ขอคุณนาผู้ข้าตังไพร่ฟ้าและประชา เอากั๋นมาสู่ป่าไม้ เปื้อใคร่หื้อเจ้าหน่อไท้ปอกปิ๊กยังปาลา ฝูงญาติกาหนุ่มเฒ่าตังป้อแม่เจ้าและตานาย หื้อเสนาหลายน้อยใหญ่ขี่เฮือไต่ตวยมา ก็ผาถนาใคร่ได้หื้อเจ้าหน่อไท้ปอกปิ๊กเมืองเมือง หื้อเป๋นพญาเรืองผาบดาวร้อยเอ็ดเต้าขาบสมปันแลนา เมื่อนั้น มหาสัตว์เจ้าก็บ่ปากลุกแล้วพรากลาไป กั๋นต๋าวันใสต่ำก้อย พระยอดซอยราศี ต๋นทรงศีลดีสะอาด ก็หื้อเจ้าน้อยนาฏมหา แล้วก็จ๋าต้านต่อว่า ดูราเจ้าน้อยหน่อกุมาร อันว่าเสนาหารหนุ่มเฒ่าเตียวไต่เต้ามาหา เปื้อจักปาเอาเจ้าปิ๊กปอกเต้าเข้าสู่ปารา หื้อเป๋นพญาเสวยราชย์ไปนั่งอาจแตนเมือง กวนพระบุญเรืองเอกอังมื่นต๋ากว้างผ่อไก๋กวนเอาใจ๋ เอาใจ๋หมู่ปี้น้อง ลาจากห้องดงไพรไปสู่เวียงใจ๋ใหญ่กว้าง เปื้อเสพสร้างปารมีควรจะแลนา กั๋นว่าราศีกล่าวแล้ว เจ้าต๋นแก้วก็ฮับเอายังกำว่าต๋นองค์คำหน่อไท้จักละป่าไม้ไปเมือง บ่หื้อเคืองหม่นเศร้า แก่ใจ๋เจ้าราศีก็มีหั้นแลนา กั๋นนาเถิงวันลุนรุ่งเจ๊า เจ้าป้อราศี ก็ไขกำดีบอกเล่าแก่อำมาตย์เก๊าและคนในว่า พระจอมใจ๋หน่อไท้จักพรากป่าไม้เมือเมือง เป๋นพญาเรืองแตนปู่ เปื้ออยู่สร้างปารมี เขายินดีจื้นยาว รีบปกเป่ากั๋นมา รีบแต่งดาดอกไม้ ได้แล้วใส่เนื้อขัน นำไปปันบ่จ๊าวางส่องหน้าหน่อโพธิญาณ ว่าขอพระผู้บานหน่อเนาจุ่งปอกเต้าเมือเมือง ยอขันเรืองขึ้นไหว เจ้าหน่อไท้ก็ฮับเอา ยังขันอันเสนาหันจุโพต่างจื้นสู่ยินดี ตี๋เพรีและปาดก้องเสียงสั่นสนั่นก้องหิมปาน เสนาหันใหญ่น้อยตกแต่งถ้อยปู๋จายังมหาสัตว์เจ้า ตุ๊กค่ำเจ้าอุปัฏฐากลุ่มลาฝูงประชา น้อยใหญ่เล่นมโหรสพได้เดือนนึ่ง เป๋นตราตี้นั้น เสนาผู้เฒ่าก็ตานเล่าจะไข ว่าบัดนี้ควรพระจอมไตรหน่อไทยพรากป่าไม้นาไปเมืองจะแลนา ว่าอั้นแล้วเจ้าหน่อแก้วหน่อโพธิญาณ ก็เอาเสนาหารและแม่ตังเฒ่าแก่และต๋านายตังสหายและแม่เฒ่าเข้าไปเฝ้าพระฤๅษี ยออัญจุลีขาบไหว้ ยื่นขันดอกไม้ ขอสุมา ว่าข้าแด่พระฤๅษีเป๋นเจ้า ข้าจักปอกเต้าสู่ปุรีกำบ่ดีล่วงแล้ว ขอพระต๋นแก้วจุ่งคุณนา อย่าเป๋นโตสาบาปไหม้ อย่าเป๋นหนามไขว้ตางเตียว ในดงเขียวป่าเศร้า เสนาหนุ่มเฒ่าหลวงหลาย หลอนได้กลายย่ำไกลจากกำใหญ่อื่นนั้น ขอปงปันงดโต้ษ ขอผายโผดจุอันอัน อย่าหื้อเป๋นบาปตัน จักจ้องเข้าสู่ห้องอเวจีแด่เต๊อะ ว่าอั้นตี้นั้นป้อเจ้าฤๅษีต๋นองอาจก็ปงปันขาดจุอันอัน แล้วใค่ปันปอนดีล้ำยิ่งแก่เจ้าจอมมิ่งโพธิญาณ ว่าจุ่งไปเถิงสถานเมืองใหญ่ เป๋นเจ้าแก่ไพร่ประจา หื้อตี้ข้าเตี้ยงมั่น อย่าด่วนสันมรณา จุ่งฮักษาศีลใส่เอกอ้าง จุ่งหมั่นสร้างตางบุญ จักเป๋นกุณต่อเต้า หื้อปันได้เข้าสู่เนรปานเต๊อะเน่อ เมื่อนั้นโพธิสัตว์ต๋นผ่านเผ่า ตังนางหน่อเนา มารดา ตังอัยกาแม่เฒ่า ยินโศกเศร้านักหนา เหตุจักลาปัดพรากหนีเสียจากป้อฤๅษี ตังดงรีป่าไม้ จึงร้องไห้กล่าวเจียรจา ว่าข้าแด่พระฤๅษีเป๋นเจ้า ข้าแม่ลูกเต้าจะขอลา ละดงนาป่าไม้ ละยังเจ้าแก่นไท้ ป้อฤๅษีไปสู่ปุรีเมืองใหญ่กว้าง ขอต้านเจ้าว่าได้จุ่งอยู่ตี้ข้า โลกาใดอย่ามาต้องในแห่งห้องสันดาน จุ่งสำราญเสพสา ในป่ากว้างหิมพานต์แด่เต๊อะ เจ้าหน่อไท้ก็ร้องไห้ไหว้ฤๅษีจ๋ากำดีตุ๊กสิ่ง แล้วก็จึงเจียรจากั บเตวดารุกขาป่าใหญ่ ว่าดูราป่าไม้หิมพานต์ ดอกไม้บานขาวผ่องมีทั่วห้องดงนา ดูงามต๋าตุ๊กสิ่ง ดอกไม้ยิ่งเฟยปวงในดงหลวงเถื่อนทอง ข้าปี้น้องจักได้ละไว้เมือเมือง ดอกไม้เรืองหลายหมู่ ข้าเกยอยู่เล่นไปมา บัดนี้นา จักขอลาปัดพรากออกไปจากห้องดงนา ไปสู่ ปาลาเมืองใหญ่ ละป่าไม้ไปเมืองแลนา ว่าอั้นแล้วเจ้าต๋นแก้วก็หื้อเสนาตกแต่งดาเครื่องใจ๊ อันจักออกจากป่าไม้เมือเมือง เสนาเรืองสะสู่พร้อมตุ๊กหมู่ ญิงจายคนตังหลายใหญ่น้อย ตุ๊กดาดตุ๊กกล่ำถ้อยนานา เอากั๋นดาไล่ออกจากข้างขอกอาสรม ก็มีหั้นแลนา อันว่าเสนาและอำมาตย์ปัจจราชหมู่จาวเมืองเขานั้น เนืองปอกเต้าต๋ามตางเก่า เตียวมาเถิงกงกาต้ากว้าง สมใฝ่อ้างไพร่มัน เอาเฮือตันจุจอด เคาะขอดเข้าตังมวล แล้วจวนกั๋นฝ่ายถอก ไหว้หน้าล่อมาเมือง ได้เดือนนึ่งจึงฮอดเมืองแก้วยอดแสงคำ คนหนานำหลายหลาก ตุ๊กผู้ไหลหากไหลมา เสียงลือจ๋าตั๋วดาว ใค่หันหน้าเต๊ายอดบุญเรือง ปานดังเมืองจักแตกม้าง เมืองกว้างลวดตีบตัน เคาะขอดกั๋นมาพร้อมไขว้ ปานเมฆฟ้าเตือนลอยบน ก็มีหั้นแลนา เต๋มตุ๊กหน้าตุ๊กหนตุ๊กแง่ คนเต๋มแผ่ตุ๊กสถาน พ่องก็จูงหลาน พ่องก็ปาลูกเต้า พ่องก็สวกเต๊าเหือปอปัง พ่องก็มาขี่หลังยื้อแย่ง พ่องปัดแข้งตกลงมา คนนำหน้าหลายหมื่นตื้อ เอากั๋นมายื้อผ่อราชา เมื่อนั้นก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราชกุมาร ผูกถ้วนหกก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุริยคราชกุมาร ลำดับก๋านมาเถิงผูกถ้วนตี้หก ก็จบปริปุณณังไปแถมต๋อนนึ่งแถมผูกนึ่ง ก็หวังว่าคงจะเป๋นสาระข้อคิดเรื่องราวดีๆ หื้อกับญาติโยมตังหลายได้นำไปคิดพิจารณาเน่อ ในต๋อนนี้ก็ลำดับลำดามาเถิง เหล่าเสนาอำมาตย์ได้มาน้อมเจิญยังโพธิสัตว์เจ้าสุริยคราช เปื้อหื้อปิ๊กเข้าบ้านเข้าเมืองแสงคำ ต๋ามกำตี้ป้อพญาได้ใจ๊เสนาอำมาตย์มากราบทูล หลังจากตี้โพธิสัตว์เจ้าดั้นด้นฝ่าป่าน้ำดงไพร มาจ๋นเถิงตี้อยู่อาสรมป้อฤๅษี ต๋ามตี้ผูกก่อนได้กล่าว โดยใจ๊แก้ววิเศษสอดส่องหนตาง มาจ๋นฮู้จ๋นเถิงตี้อยู่ของแม่เฒ่าของแม่ ก็อยู่โดยป้อฤๅษี ขอบคุณป้อฤๅษีตี้ได้อุปถัมภ์เลี้ยงดูมา แล้วก็ต๋อนนี้ความก็ทราบเถิงหมู่เมืองแสงคำ พญาเจ้าเมืองก็เลยใจ๊เสนาอำมาตย์ปากั๋นมาอาราธนา โพธิสัตว์เจ้าก็บอกว่า โอ้ เฮาบ่ใค่ไป เฮาอยู่ป่าไม้ไพรสณฑ์นี่สบาย มีสิงสารสัตว์เป๋นกู้ เสียงนกเสียงหนูก้อม ม่วนอกม่วนใจ๋ ถ้าเฮาปิ๊กไปในเมือง ดีบ่ดีเดี๋ยวป้อพญาก็จะมาโขดมาเคืองเฮาแหม หมู่เสนาอำมาตย์ตังหลายแหม กั๋วจะโดนซ้ำสอง กั๋วเปิ้นจะใส่โต้ษใส่หยัง ก็เลยบ่ฮับขัน หมู่เสนาอำมาตย์บ่ฮู้จะเยียะจาใด ก็ปากั๋นไปอู้ไปจ๋า ไปกราบขอหื้อป้อฤๅษีได้ชี้แนะชี้นำได้บอก ป้อฤๅษีก็บอก โอ้ บ่เป๋นหยัง เดี๋ยวเฮาจะจัดก๋านหื้อ โพ ป้อฤๅษีก็เลยได้ฮ้องโพธิสัตว์เจ้ามาอู้มาจ๋า อธิบายเรื่องราวต่างๆ อันตี้มันผ่านมานั้น ต้านเจ้าเหย ก็อาจจะเป๋นวิบากกรรม ในต๋อนนี้ในบ้านในเมืองก็ขาดผู้นำ ขอปิ๊กไปบ้านไปเมืองก็ดี ไปอยู่เสวยบ้านเสวยเมืองเต๊อะ แม่ก็จะได้ฮับความสุข ต้านเจ้าก็จะได้ฮับความสุข ดีกว่ามาอยู่ในป่าไม้ไพรสณฑ์นี้เน่อ เปิ้นก็อธิบายบอกกล่าวหื้อ โพธิสัตว์เจ้าก็จดก็จ๋ำบ่เหลือกำ สุดท้ายมาก็ฮับกำฮับขัน จะนำปากั๋นเข้าบ้านเข้าเมือง เสนาอำมาตย์ตังหลายก็มาดีอกดีใจ๋ ก็ปากั๋นเฉลิมฉลองเสร็จ ต๋อนนี้ก็ก่ำลังจะห้างจ๊างห้างม้านะ ห้างขบวนเปื้อจะนำปาโพธิสัตว์เจ้าปิ๊กบ้านปิ๊กเมือง เรื่องราวสุริยคราสจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ผูกตี้ 6 จบปริปุณณังไป ญาติโยมตังหลาย ถ้าเฮาฟังสาระก็คือก๋านหื้ออภัยนะ บ่โขด บ่โขดกรรมกระตำเวรกั๋น อย่างต๋อนเนี้ย โพธิสัตว์เจ้าก็ฮู้สึกว่าคลายความโขดความหยังลง ป้อฤๅษีก็ได้อู้จี๊แจ๋งหื้อฟัง เปิ้นก็ฟัง แล้วก็เลยฮับขัน ถ้าเป๋นอย่างบ่าเดี่ยวนี้มันฟังเหตุบ่ฟังผล แต่ว่าเหตุก๋ารณ์ตังหน้ามันจะเป๋นจาใดนั้นบ่ฮู้มันนะ เอาปัจจุบันนี้หื้อดีตี้สุด เปิ้นได้กล่าวได้สอนไว้ อดีตบ่ต้องไปกึ๊ดเถิงมัน อย่างเปิ้นว่าตะเกียะ อย่างธรรมตะเกียะ คนกำเก่ามาผิดกั๋น ตุ้มพะลายหมาเห่า คนกำเก่า แล้วก็แล้วไปเต๊อะ บ่ต้องไปเก็บไปแบกฝังไว้ หื้ออภัยซึ่งกั๋นและกั๋นนั้นดีตี้สุด เอาปัจจุบันนั้นดี เอาปัจจุบันก็คือปัจจุบันของเนี้ย ถ้าหากว่าเฮามาเก็บมาเปาะกั๋นน่ะ มันจะลำบาก ดังนั้นก็ อนาคตยังมาไม่ถึง อะหยังจะเกิดขึ้นเฮาก็บ่ฮู้ ต๋ามีหน้าผ่อหน้าบ่หัน เอาปัจจุบันไว้ ทำปัจจุบันนี้ให้ดีที่สุดเนาะ ก็ฝากไว้กับทุกท่านตวย เมตต๋าต้านอาจ๋ารย์ อันนี้มันอะหยังขึ้นมานี่ โอ้ อะหยังนี่ ได้ละ มันบ่ค่อยคล่องเนาะ วันนี้เวลาก็เหลือน้อยเดียว ขออนุญาตไปตั๊กไปตายตางหน้าจอเฟซบุ๊กก่อนเนาะ ก็เดี๋ยวจะได้ตั๊กตายตางบ้านตางจองตวย วันนี้ โอ้ เข้ามากั๋นหลวงหลาย ดีอกดีใจ๋เนาะ ขออนุโมทนาแล้วก็เจริญปอนต้อนฮับครูบาอาจ๋ารย์เนาะ ต๋อนนี้ เจริญปอนโยมปี้อัญชลีคำ เจริญปอนโยมสุปราณีรูมา คุณโยมชนจันทร์ ซอนคำ โยมชิดชบาเนาะ ก่ำลังติดต๋ามฮับชมอยู่ ปี้เหมยชูศรี บัวใส เจริญปอน ยายเพลิน เปื้อนเกษตร เจริญปอนโยมประสิทธิพันธ์เนาะ สาธุ เจริญปอน วันนี้ทายก๋านเข้าเวรอยู่ก่ะ เจริญปอนโยมอินจันทร์รูมา เจริญปอนโยมแม่นงเยาว์บุญช่วย เจริญปอนโยมแม่ปั๋นมีงาน ก่ำลังฮับชมอยู่ เจริญปอนโยมปี้วิรองรักเชิดปอนเนาะ หมี่ล้านนา กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้หมอมัทนาอำพันธ์ กราบไหว้สาเจ้าสาธุ เจริญปอนปี้หนานอินโสมเตปิน ผูกตี้ 5 ผ่านไปแรงไม่ตก ผูกตี้ 6 มาแล้ว เจี้ยวแจ้ว อย่างนี้ เจี้ยวแจ้ว เสียงสุริยคราส ปี้หนานเปิ้นจะมาเป๋นกลอนนะ สักวันจะไปเฮียนเน่อ จะไปตั้งขันเฮียนกลอนนะ เจ็ดสี เจริญปอน ประพัก ประพัก ไหว้สาเจ้าท่านพระครู สาธุ เจริญพรโยมวิสิทธิ์พงษ์ ปี้หนานก่ำลังติดต๋ามฮับชมอยู่ สาธุเน่อ ไหว้สาเจ้า สาธุ เจริญปอนต้านพิทาจารย์ ชนพัฒน์ อุดมสิริโชค ดอก ฟังนามสกุลเปิ้นละ อุดมสิริโชค โจคใหญ่โจคหลวง ก่ำลังฮับชมอยู่ สาธุ เจริญปอนเน่อต้านเน่อ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล ก่ำลังติดต๋ามฮับชมฮับฟัง เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ ญี่ปุ่น ตุ๊ลุงจ๋ำบ่ได้ ตุ๊ลุงอ่านบ่ได้ ภาษาจีน เป๋นๆ กะโง่งกะแง่ง เอาเป๋นว่าสาธุครับ หลวงป้อก็สาธุเหมือนกั๋นเน่อ ก็เดี๋ยวก็ไปติดต่อว่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว สาธุ อนุโมทนากับปี้หนานเน่อ เจริญปอนคุณโยมชัญญานุช กันทวงศ์ ก่ำลังฮับชมฮับ เข้าสู่หน้าจอนักวันนี้ ขออนุโมทนาขอบคุณตวยเน่อ เวลาก็โวยหั้นนะ แล้วป๊อปแป๊บ ป๊อปแป๊บ ป๊อปแป๊บ มันเดี๋ยวจะหมดละ ก็ก่อนตี้จะได้ตั๊กตายญาติโยมตังหลาย เดี๋ยวก่อนเนาะ อันนี้ยังบ่ได้เปิดฮับจอเตื้อ ยังตังบ้านยังมาโวยวันนี้ อ้าว เจริญปอน นมัสการเจ้า อ้าว ว่าใดเจ้า ยายพรน่ะ เออ ยายพรก็เดี๋ยวก่อนเนาะ เดี๋ยวเปิ้นยังเปิด เดี๋ยวนี้มาเจ๊าเฮ้ย ยายพร ยายเพลิน เดี๋ยวรอสักกำ ก็มี ขอขอบคุณอนุโมทนาบุญกับป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญเนาะ ร่วมเป๋นเจ้าภาพโต๊ะสังฆทาน หรือว่าโต๊ะเคียงหนึ่งตั๋ว 1,000 บาท อุทิศกุศลหื้อนายประวิทย์ เอี่ยมเจริญ กัญญา สุนินหงส์ แม่ริม ร่วมพิมพ์หนังสือสองเล่ม ขอบคุณโยมแม่เพ็ญศรี อินทจักร ร่วมทำบุญพิมพ์หนังสือวันเกิดตุ๊ลุง เป๋นเงิน 200 อนุโมทนาบุญขอบคุณเนาะ อันนี้เปิ้นแจ้งมาตะวา ก็งานทำบุญอายุครบรอบ 5 รอบ 60 ปี๋ อย่างตี้ตุ๊ลุงได้ประกาศมาตลอดเนาะ ปี๋นี้เฮาจะไปจัดงานทำบุญสืบโหราชะตาฉลองสมโภช 5 รอบ 16 17 ธันวาคม หนาวออดฮอด ก็บ่แน่ อาจจะมีอยู่ เดี๋ยวนี้ฟ้าฝนมันบ่แน่ แต่ก็พยายาม หรือมันจะตกก็มีน้อย อากาศจะได้เย็นสบาย ได้ปะ ได้ดูต่าง นั้นก็เจิญจวนทุกท่านเนาะ ร่วมสืบจะต๋าหลวง สะเดาะนพเคราะห์ ทักษิณาตาน งานครบ 5 รอบ 60 ปี๋ของตุ๊ลุง ก็เจิญจวนทุกท่าน จะเตรียมตั๋ว ชุดก๋าง เป๋นเจ้าภาพต้นเงินต้นทองต้นเพชร เพื่อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ เพื่อใจ๊จ่ายในก๋านพัฒนาวัด ในก๋านเผยแผ่ต่างๆ ก็เจริญปอนแจ้งความจำนงมาได้เรื่อยๆ เนาะ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อไว้ แล้วก็จะได้ดำเนินก๋านต๋ามวัตถุประสงค์ต่อไป เอาละ เหลือเวลาแถมน้อย เดี๋ยวตางบ้านจะน้อยจ๋อย อ้าว ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงตางบ้านตางจอง ต๋อนนี้เปิดละ ตะกี้ยายพลอน พลอนมาก่อนเปิ้น เปิ้นยังเปิดเตื้อ อันยายพรเจ้า เอาละ เวลาเปิด หื้อโทรบ่โทรกั๋น ดักปิ้ง เวลาก่ำลังอู้ ตะลิ่ง ตะลิ่งเนี่ย เด็กๆ ตังหลายเหล่านี้มันดื้อนะ เอ้า ต๋อนนี้ใผจะอู้ตวยเข้ามาได้เน่อ 0817836540 0817836540 อ้าว เข้ามาได้ ดักปิ้ง เวลาหื้อโทรเนี่ย ดักปิ้ง เวลาบ่หื้อโทร แรดแต๊ด จดเข้ามา เอาจะใดกั๋นแน่ เหลือเวลาอีก 5 นาที ใผฟังอยู่ตางบ้านตางจอง ใค่อู้ใค่จ๋ากับตุ๊ลุงก็เข้ามาได้ ฮู้สึกว่าช่วงตางบ้านนี่จะเริ่มลดลง ลดลง ลดลง แต่ว่ามีสองคน โด ก๋ำลังใจ๋ลิบหลี่เต๋มที ปุ้นไปเพิ่มตางหน้าจอเฟซบุ๊กไลฟ์นักขึ้น อ้าว เจริญปอน ไหว้สา ฟังอยู่ตลอดนะเจ้า จากตางใดเจ้า บ้านใหม่ร้องวัวแดง เออ บ้านใหม่ร้องวัวแดง เตรียมไว้เต้าใดละวันเกิด เจ้า จะไปสมทบเจ้า เตรียมเต้าใดละ มีอยู่เจ้า เออ มีอยู่ ดีใจ๋มาก นึกว่าบ่มีเจ้าอี้นะ บ้านดอยสิว เออ สาธุเน่อ เจ้า ปี้หนานเปิ้นได้กู้ข้างแล้วเปิ้นบ่ลืมตุ๊ลุงนะ เปิ้นยังมาตลอดนะ นึกถ้าได้กู้แล้วลืมนี่จะบอกมอกนะ เออ บ่หื้อมา บ่หื้อข้ามดอยสิวนะ เออ สาธุเน่อ บุญฮักษา เออ สาธุ จากดอยสิว เออ ดอยสิว สันกำแปง อ้าว สายต่อไป ก่ำลังมาละหนึ่งสายจากโยมแม่ดอยสิว สายตี้สอง ใผเอ่ย ไหว้สาเจ้า เออ มาละ นางสาวจันทร์คำ แสงบุญ มารายงานตั๋ว ไหว้สาเจ้า ฟังอยู่เจ้า แล้วก็ไปแล้วเจ้า จบข่าวเนาะ เจ้า เจ้า เออ ไปแล้วเจ้า เออ สาธุ มันมาโวยมาเลยนะ ไหว้สาเจ้า เตี้ยจ๋ำได้ละ ถ้าแม่อุ๊ยโทรมานี่ฮู้เลย แม่อุ๊ยจะอู้ ไหว้สาเจ้า ฟังอยู่เจ้า เตรียมไว้ละเจ้า เตรียมหยัง เตรียมแบงก์ สาธุ อนุโมทนา อ้าว สายตี้สาม มีก่อ มีกี่สายวันนี้ อ้าว เจริญปอนจากตี้ไหน เจ้า เจ็ดยอดเจ้า เจ็ดยอดเนาะ อันตี้อู้ตะวาเนี่ยเจ้า ตี้ว่าอาจจะจองหนังสือสองเล่มนะเจ้า ก็จดแล้วเหรอ บอกแล้วเหรอ บ่ใจ้กา ตะกี้ประกาศแล้วบ่ใจ้กา เจ้า ฮะ ก็ประกาศตะกี้แล้วบ่ใจ้กาแม่ เดี๋ยวก่อนเน่อ ตะวา เดี๋ยวก่อน แม่แดงคำเมืองอะ อ๋อ ต้านจดไว้อะกา เดี๋ยวก่อน เดี๋ยวก่อน แต่มาต้านมาเปิ้นมาถ่ายวิดีโออย่าง อ๋อ ตะวาจองบ่ได้จด แม่แดงคำเรืองเนาะ เจ้า เจ้า แม่แดงคำเรือง เจ็ดยอดกา บ้านหยังก่อ เจ้า บ้านหยังก่อ อยู่เจ็ดยอดเจ้า อ๋อ บ้านเจ็ดยอด เจ้า ร่วมทำบุญสองเล่ม เจ้า สาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า อนุโมทนาสาธุ ขอบคุณโยมแม่แดงคำเรือง เจ็ดยอด ร่วมทำบุญเป๋นเจ้าภาพหนังสือสองเล่ม 300 บาท สาธุ อนุโมทนา เจริญปอน เออ เจริญปอนแม่ ว่าจะใด อยู่ตี้เจ็ดยอดนะเจ้า อ้อ วันนี้มีก้าเจ็ดยอด อยู่ใก้กั๋นฮะก้า ให้กำลังใจพระครูด้วยนะเจ้า เออ สาธุเน่อ ทุกวันเจ้า สาธุ วันนี้เจ็ดยอดมาแฮงเฮ้ย แม่แดงคำเรืองและแม่หยังก่อ ตะกี้ลืมถามจื้อเปิ้น ขอบคุณตวยเน่อ อ่ะ มีอยู่ก่อ ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 เจริญปอน นมัสการเจ้า เออ เจริญปอน เขาอ่านตัวอยู่ เอาเข้าไป นั่น เออ คนเฒ่าเนาะ นมัสการเจ้าตุ๊ลุง เมาอ่านปอนอยู่ เฮ้ๆ แล้วก็ลวดเปิดเพลงหื้อฟังอย่า เอาใหม่ เจริญปอน เออ ปอนละอุ๊ย เปาะ อ่านปอนเหีย ท่องปอนเหียเน่อ อ่านปอน ท่องปอนหั้นเต๊อะ ท่องคล่องๆ จะได้จ๋ำ บอกลูกบอกหลาน อ่ะ 7 โมงละ แหมสักสาย มีก่อ ทดเวลาบาดเจ็บ 1 นาที ใผจะอู้ตวยตุ๊ลุง มีไหมเอ่ย โอ้ มันยังตะเล็ดๆ หายแสบ มีไหม ถ้าบ่มีก็ได้เลิกลากั๋นเนาะ เวลาหมด หมดเวลาแล้ว